పెద్దపల్లి జిల్లాలోని రంగంపల్లిలో గల మైనారిటీ గురుకుల స్కూల్లో విద్యార్థులకు జాతీయ నులిపురుగుల నిర్మూలన దినోత్సవం రోజున మాత్రలు పంపిణీ చేయడం జరిగింది. ఈ కార్యక్రమంలో పెద్దపల్లి చైర్మన్ దాసరి మమతారెడ్డి, వైద్యాధికారి ప్రమోద్ కుమార్, పాఠశాల సిబ్బంది, విద్యార్థులు పాల్గొన్నారు. ఎదుగుతున్న పిల్లల ఆరోగ్యాన్ని దృష్టిలో పెట్టుకొని విద్యార్థులందరూ కూడా ఆరోగ్యంగా ఉండాలి. ఎటువంటి శారీరక రుగ్మతలు ఉండకూడదు. వారు ఆరోగ్యంగా ఉంటేనే రేపు చక్కగా ఎటువంటి ఇబ్బంది లేకుండా చదువుకోవడానికి అవకాశం ఉంటుంది. శారీరకంగా మానసికంగా దృఢంగా ఉండడానికి అవకాశం ఉంటుంది. ముఖ్యంగా కడుపులో ఉన్నటువంటి నులి పురుగుల్ని వాటిని నిరోధిస్తే, నివారణ చేస్తే ఆరోగ్యం బాగుందనే ఉద్దేశంతో దేశవ్యాప్తంగా ముఖ్యంగా అంతర్జాతీయంగా ఈ కార్యక్రమాన్ని తీసుకొని మరి ఈరోజు దాన్ని ప్రత్యేకంగా గుర్తుపెట్టుకొని ఈ కార్యక్రమాన్ని చేయడం జరుగుతుంది. ముఖ్యంగా మరి కడుపులో ఉన్నటువంటి నులి పురుగుల్ని వాటిని నివారణ చేస్తే విద్యార్థుల యొక్క ఆరోగ్యం బాగుంటుంది. దాంతో కాసేపు ఆరామ తర్వాత వారికి ఎటువంటి ఇబ్బంది ఉండదు ఆలోచనతో మరి మీకు ఈ టాబ్లెట్స్ ఇవ్వడం జరుగుతాం. వీటిని సపరిచి నవిలి మింగటం, తద్వారా కడుపులో ఉన్నటువంటి బ్యాక్టీరియా పురుగులను కూడా చనిపోయడానికి అవకాశం ఉంటుంది. దాంతో మనం ఆరోగ్యంగా ఉంటాం. ఇంతకుముందే దీనికి కారణం ఏంటో, ఎట్లా వచ్చినాయో, ఈ కడుపులోకి నులి పురుగు ఎట్లా చేరుతాయో అక్కడ మీకు చూపించడం జరిగింది. అంటే మనం పరిశుభ్రమైనటువంటి ఆహారం తీసుకోకపోవడం, తర్వాత మన చేతులు పరిశుభ్రంగా ఉంచుకోకపోవడం, ఆ మురికి పట్టిన చేతులతో, శుభ్రం చేసుకున్నటువంటి చేతులతో ఆహారాన్ని తీసుకోవడంతో